450장 오직 주만 높임을 받으시고 오직 주만 높임을 받으시고 오직 주만 내 앞에 계시고 오직 주만 내 모든 행동 속에 오직 주만 내 모든 생각에 오직 주만 내 슬픔 달래시며 오직 주만 내 눈물 씻기리 오직 주만 내 짐을 져주시며 오직 주만 두려움 쫓으리 오 그리스도 그리스도 세상에 빛되시고 그리스도 내 구원 되시고 그리스도 길이여 진리 생명 그리스도 선한 목자일세 오직 주만 내 필요 채우시고 오직 주만 내 힘이 되시네 그리스도 내 몸과 심령 속에 그리스도 이제와 영원히 아멘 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 May God bless 여러분 아멘 오직 주만 높임을 받으시옵소서 아멘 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 감사합니다.